자, 현재 시간 새벽 3시 반, 일요일, 토요일 일 마치고 자빠져 자려고 누워 있습니다. 지금 취침 인원 보고 점검 중. 자, 우로 번호 1명, 2명, 3명, 4명. 지금 이 방에 지금 몇 명이야? 지금 누가 여기 있는 거야 이거 지금? 어? 유달리, 너 저쪽 방에 가서 자야지. 너는 이 방 멤버 아니잖아. 아이비는 우리 방 멤버잖아. 코골이 방. 아이비 자자 이제. 아이비 자빠져 자자. 일로와. 들어와 일로. 아빠한테 일로와. 굴 파고 있지 또. 임마이거는 이렇게 꼭 보면은 이불 속에 들어가가지고 굴을 파고 자는 습성이 있어요. 아이비. 야 블루, 니는 임마 여기 아니잖아. 니는 저 안에 들어갔는데 똥오줌 여 또 이불에다 똥 싸고 오줌 싸고 하려 그러지. 저 들어가자 니는. 아 새끼가 이거. 니 여기 잘 거야 그러면 오늘? 아빠하고 잘 거야? 여기 자고 싶어? 아빠하고? 진짜로 오줌 안 쌀 거지? 약속할 거야. 어? 니 오줌 또 아빠 침대에 오줌 싸면 진짜 맴매 맞는다. 잉? 알았어. 진짜 오줌 안 쌀 거지? 약속했지? 알았어. 한번 믿어보겠어. 아 새끼가 이거. 지난번에 이거 이불에 오줌을 싸가지고 이거 아직까지는 블루는 오줌을 확실하게 못 가리더라고. 그럼 오늘 한번 자보자. 어? 오줌 싸면 또 니는 또 감금이야. 독방 가는 거야. 생각의 방으로. 알았지? 알았어. 한 번만 믿어볼게. 블루 오늘 믿어보겠어. 어디 갔노? 아이비 굴 파고 들어갔냐? 아이비 아이비 어디 갔어? 여기 있어? 벌써 굴 파고 들어갔어? 어? 아이비는 굴 파고 들어가서 이렇게 있잖아요. 예, 이거 좋아해요. 싹 들어가가지고. 예, 여기 굴 파고 들어가가지고 자는 걸 좋아합니다. 아이비 왜 또 어디 가려고? 거기 있어. 예, 아이비는 항상 요래 딱 붙어서 저하고 같이 이렇게 붙어서 자는 걸 좋아하고. 예. 블루는 원래 지금 요 안에 울타리 안에 들어가서 자야 되는데, 예, 몰라 오늘 여기 자려고 이렇게 아예 폼을 잡는다고. 예. 예, 요 딱 누워가지고 폼을 잡네. 알았어 오늘 같이 자자 그러면 아빠하고. 오줌 싸면 혼난다. 예, 저는 추울까봐 요게 온열등이에요. 온열등. 예, 온열등 켜놓고 자면 여기 따뜻합니다. 예. 잘 때만 넣어놓고 자요. 왜냐면은 내가 잘 때 어디 가서 뭔 짓을 할지는 모른단 말이야. 이게 어디 가서 똥을 싸는지 오줌을 싸는지. 예, 아우 사고를 너무 많이 쳐가지고, 예, 가둬놓고 자는데 오늘 같이 한번 자보죠 뭐. 예. 새겨워요. 요 새겨워요. 어? 요놈의 새겨 화상 이거. 어? 아, 자스이가 미워할래야 미워할 수 없는 우리 블루 막둥이 많이 컸죠? 우리 이쁜이 월장 아이비. 근데 요 한 놈 더 있어요. 보여드릴까요? 어디 갔어 이거? 야, 침대 밑에 들어가서 뭐해 니 또? 어? 침대 밑에 들어가서 뭐해? 어? 릴리 자야지. 니도 올라와 이제 니도. 어? 올라와 일로. 응? 왜? 어디 안 자고 또 어디 돌아다니려고 니 또? 어? 자자 릴리야. 어? 릴리야 일로와 자자. 일로와. 자 올라와. 올라와. 옳지. 자자 이제. 자 요 3마리 코골이 삼총사
여기 이제 그 우리 방 멤버입니다. 예. 예, 이거 우리 멤버. 우리 코골이 방 멤버. 벌써부터 코골 냐? 어? 꼭 릴리 자는 요 밑에서 자요. 예. 밑에 여기 내 다리 쪽에서 자고, 아이비는 내 얼굴 쪽에서 자고. 예. 릴리는 원래 자다 보면은 항상 다리 쪽에 가가지고 자더라고. 우리 코골이 삼총사. 자, 우리 구독자 선생님들한테 예, 안녕히 주무세요. 예, 내일 뵙겠습니다. 이제 인사하고 자자. 알겠어. 내일 일찍 일어나야 돼요, 우리. 내일 아침 9시 반까지 교회 가야 돼요. 예, 와이프 세례받는 날이라 가지고 지금 새벽 3시 반이거든요. 지금 잔다 그래도 4시 반, 5시 반, 6시 반, 7시 반, 8시 반, 9시 반, 9시 반까지 가야 되니까 6시간 못 잔다고. 한 5시간 자야 되네. 한 5시간? 몇 시간 자고 나가야 되니까. 예, 머리도 깎았겠다. 내일 좀 단정하게 왁스도 좀 바르고, 예, 난방도 좀 입고, 내일 또 가려고 또 아침에 또 오늘 또 이렇게 조그만한 거 꽃다발도 하나 샀거든요. 예, 꽃다발도 하나 들고, 그래 내일 이제 교회 가가지고 와이프 세례 받는 데 가면 이제 또 축하하는 의미로 이제 꽃다발 선물도 증정식, 예, 또 한번 해야지. 예. 어느샌 되나! 어느샌 돼! 야, 임마, 자빠져 자자, 이제, 임마. 인하단결 지침. 소등. 자, 가서 좀 불 좀 끄고 와. 아, 새끼들이 이거 진짜 상전이 따로 없어. 내가 불 꺼야지 뭐. 알겠습니다, 여러분들. 좋은 주말 잘 보내고요. 여기는 불토. 아이고, 저는 이제 자도록 하겠습니다. 우리 애기들하고, 네, 애기들하고 이제 자빠져 자도록 하겠습니다. 자, 그러면 내일 봐요. 바이바이.